ఆత్మీయులైన హిందూ ధర్మం ప్రేక్షకులకు నమస్కారం. నేను మీ డాక్టర్ రాజేశ్వరిని, ఆయుర్వేద యోగా ఎక్స్పర్ట్ని. ఈవేళ మనం హిందూ ధర్మం వంటింటి వైద్యం శీర్షికలో మనం తెలుసుకోబోయేటువంటి అంశం మిరియాల గురించి. సో మిరియాలను ఉపయోగించుకుని మన ఆరోగ్యాన్ని ఎలా మెరుగుపరుచుకోవాలనేది తెలుసుకుందాం. ఎందుకంటే మిరియాలు అనేది మనకి ఇంట్లో ఎప్పటి నుంచో ఆనవాయితీగా వాడేటువంటి వంటింటి వస్తువుల్లో మిరియాలు కూడా చాలా ప్రధాన పాత్ర పోషిస్తాయి. మనకి కొంచెం రొంప చేసినా, కొంచెం జలుబు చేసినా, కొంచెం దగ్గుతున్నా, తర్వాత కొంచెం జ్వరం వస్తున్నట్టుగా ఒళ్ళు నొప్పులు అనిపిస్తున్నా సరే, మనకి బామ్మ చెప్పేటువంటి వంటింటి వైద్యం ఏంటంటే కొంచెం మిరియాలను తీసుకుని దంచేసేసి పాలు వేసి పాలలో మరిగించి కొంచెం బెల్లం కలిపి తీసుకుంటే రొంప తగ్గిపోతుంది, దగ్గు తగ్గిపోతుంది, తర్వాత ఒళ్ళు నొప్పులు, జ్వరం వస్తున్నటువంటి లక్షణాలు ఇవన్నీ కూడా తగ్గిపోతాయి అని చెప్పేసి మనకి బామ్మలు ఏనాటి నుంచో మన ఆరోగ్య సాంప్రదాయంలో ఆచరణలో ఉన్నటువంటి సింపుల్ రెసిపీ ఏంటంటే మనకు జ్వరం రాకుండా కూడా, జ్వరం వైరల్ ఫీవర్స్లోకి ప్రొలాంగ్ అవ్వకుండా కూడా మన బామ్మలు అంత మంచి సింపుల్ రెసిపీతోటే మనకి మంచి నివారణ ఇవ్వడం అనేది అందరికీ తెలిసిందే. జనరల్గా ఏంటంటే రొంపకి బయట మామూలు టాక్స్ ఏంటంటే రొంప కానీ కోల్డ్ కానీ అంటాం కదా. సో అవి దానికి 7 రోజులు మందులు వేసుకున్నా 7 రోజులు పడుతుంది తగ్గడానికి, వేసుకోకపోయినా 7 రోజులు పడుతుంది తగ్గడానికి అని చెప్పేసి సామాన్య నానుడి కదా. కానీ అదే మీరు ఈ మిరియాలతోటి పాలు తయారు చేసుకుని అవి పొద్దున ఒక గ్లాసు సాయంత్రం ఒక గ్లాసు తీసుకుంటూ కొంచెం ఆహారం విషయంలో కఫం అవి లేకుండా జాగ్రత్త తీసుకుంటూ మధ్య మధ్యలో వేడి మంచినీళ్ళు తాగుతూ ఉంటే మీకు అసలు జ్వరం ప్రాబ్లం పెరగకుండానే ఉంటుంది. తర్వాత రొంప అయితే కనుక విదిన్ 1 డేనే మీకు రిలీఫ్ వచ్చేస్తుంది. తర్వాత ఏంటంటే వైరల్ డిజార్డర్స్ అయినటువంటి ఇప్పుడు రాబోతున్న సీజన్లో వస్తున్నటువంటి మలేరియా జ్వరం కానీ, లేకపోతే డెంగ్యూ ఫీవర్ కానీ, చికెన్ గున్యా కానీ ఇలాంటి వాటికి కూడా యాంటీవైరల్గా కూడా ఈ మిరియాలు చాలా అద్భుతంగా పనిచేస్తాయి అనేది మనందరికీ కూడా తెలిసినటువంటి విషయం. ఇప్పుడు ఆయుర్వేద ప్రకారంగా ఈ మిరియాలను ఉపయోగించుకుని మన ఆరోగ్యాన్ని ఎలా మెరుగుపరుచుకోవాలి, ఇంకా ఏ ఏ వ్యాధుల్లో ఈ మిరియాలను ఉపయోగించుకుంటే ఇంకా మంచి ఫలితాలు పొందొచ్చు అనేది ఇంకొంచెం వివరంగా తెలుసుకుందాం. సైంటిఫిక్గా కూడా మిరియాల మీద ఏ రకమైనటువంటి రీసెర్చ్ జరిగింది అనేది కూడా తెలుసుకుంటే మీరు ఇంకా ధైర్యంగా మిరియాలని చక్కగా ఇంట్లో ఎక్కువగా వాడుకుంటూ వ్యాధులు రాకుండాను మనం చక్కగా జాగ్రత్త తీసుకోవచ్చు. ఒకవేళ వ్యాధులు ఏమైనా ఉన్నా కూడా వాటికి నివారణగా ఉపశమనం కలిగేలాగా కూడా ఈ ఇప్పుడు చెప్పబోయేటువంటి ప్రధానమైనటువంటి విషయాలన్నీ కూడా మీకు చాలా బాగా ఉపయోగపడతాయి. అందుచేత ఈ కార్యక్రమాన్ని చాలా ఆసక్తిగా మీరు చూసిన కొద్దీ చాలా మంచి మంచి మెళకువలు తెలుసుకుంటారు. అవన్నీ కూడా మీకు చాలా అమూల్యమైనవి, అంటే వెలకట్టలేనివి. అమూల్యం అంటే విలువ లేనివని కాదు. సో వెలకట్టలేని వంటింటి వైద్యాన్ని మనం ఈ శీర్షికలో మీకు అందజేస్తున్నాం. సో ఆయుర్వేదంలో ఏంటంటే ఒక విశిష్టత ఉంది. కొన్ని ద్రవ్యాలు ఉంటాయి. అంటే మా దగ్గర వాడేవి, ఒక ఆయుర్వేదంలో వాడేవి దగ్గర 1000 రకాలైనటువంటి దినుసుల్ని మనం రెగ్యులర్గా మనం మందుల్లో వాడుతూ ఉంటాం. సో అందులో ఏంటంటే త్రికటుకాలు అనేది ఒకటి ఉంటుంది. అంటే 3 కదా, అలా కటుకు అంటే కారంగా ఉండే, అంటే వేడిని పుట్టించేవి. ఆ వేడి గుణం వల్ల మనలో జబ్బులను తగ్గించడం అనేది మెయిన్ విశిష్టత అనమాట. సో త్రికటుకాలు అంటే మనకి పిప్పళ్ళు, సొంటి, మిరియాలు. సో ఈ 3 కలిపితే త్రికటుకాలు అంటాం. ఈ త్రికటుకాల్లో మిరియాలు అనేవి ప్రధానమైనటువంటి పాత్రను పోషిస్తే, సొంటి కూడా అందరికీ తెలిసిందే. పిప్పళ్ళు మాత్రం మనం రెగ్యులర్గా వంటింట్లో వాడడం అనేది తక్కువ. దాన్ని మనం వైద్యంలోనే వాడుకుంటూ ఉంటాం, ఆయుర్వేద వైద్యంలో వాడుకుంటూ ఉంటాం. సో ఈ త్రికటుకాల్లో ఇది ముఖ్యమైనటువంటిది. ఈ త్రికటుకాలు ఏంటంటే చాలా గొప్పగా 3 కూడా ఇంచుమించు ఒకే లక్షణాలు ఉంటాయి. అదేంటంటే వేడిని పుట్టిస్తూ అనేది శరీరంలో ఒక ఫస్ట్ పాయింట్ అయితే బరువు తగ్గించడానికి బాగా పనిచేస్తాయి. తర్వాత ఏంటంటే శ్వాసకాశ అంటే రొంప, దగ్గు ఇలాంటి సమస్యలన్నింటిలో కూడా 3 చాలా అద్భుతంగా పనిచేస్తాయి. అలాగే తలనొప్పులు కానీ ఇలాంటి నొప్పులు ఏమన్నా కూడా ఇవి అరగతీసేసి పట్టీలా వేసుకున్నా కూడా చాలా బాగా పనిచేస్తుంది. సొంటి పట్టీ వేసుకుని అందరికీ తెలిసిందే కదా. అలాగే మిరియాలు కూడా వేసుకోవచ్చు. సో ఈ మిరియాలు త్రికటుకాల్లో మెయిన్ అనమాట ఇంగ్రీడియంట్. త్రిఫలాలు అనేది ఒకటి ఉంటుంది ఆయుర్వేదంలో, ఒక గ్రూప్ ఉంది. అలాగే త్రికటుకాలు అనేది ఒక గ్రూప్. అలా కొన్ని గ్రూప్స్ ఏంటంటే ఆ గ్రూప్లో ఉన్నవన్నీ ఇంచుమించు ఒకే లక్షణాలు ఉండడం వల్ల అవన్నీ కూడా ఔషధంగా అద్భుతంగా పనిచేస్తాయి. అంటే సింగిల్ రెసిపీతోటే మంచి రిలీఫ్ వస్తుందని ఆయుర్వేద ఆచార్యులు అలా గ్రూప్స్ లాగా డివైడ్ చేశారు. సో అలా చూసుకుంటే ఈ మిరియాలు ఇంకా రకరకాల గ్రూప్స్లో ఉంది. అదేంటంటే దీపనీయ గణంలో చెప్పబడింది. అంటే ఏంటంటే మనకి ఎప్టైజర్గా బాగా పనిచేస్తుంది అనమాట. మన శరీరంలో ఆకలి పెంచుకోవడానికి ఒక గ్రూప్ ఆఫ్ ఆయుర్వేదిక్ మెడిసిన్స్ ఉన్నాయి. అందులో ఇవి మిరియాలు కూడా ప్రధానమైనటువంటిది దీపనీయ గణంగా చెప్పబడింది. తర్వాత ఏంటంటే క్రిమిఘ్న గణం, అంటే మనలో ఉండేటువంటి క్రిములు
అంటే నులి పురుగులు కానీ, వామ్స్ కానీ, ఇంకా టాక్సిన్స్ అంటాం కదా మనం. సో మన శరీరంలో తెల్లారు లేసేసరికి ఎన్నో రకాల టాక్సిన్స్, పాయిజన్స్ కలెక్ట్ అవుతూ ఉంటాయి. అవన్నీ కూడా బయటికి పంపడానికి క్రిమిజ్ఞ గుణం ఉండడం వలన ఈ మిరియాలు చాలా అద్భుతంగా పనిచేస్తాయి. సో ఈ ముఖ్యంగా దీపనీయ గణంలోనూ చేర్చబడింది, తర్వాత క్రిమిజ్ఞ గణంలోనూ చేర్చబడింది. తర్వాత శూలప్రశమన అంటే పెయిన్ కిల్లింగ్, పెయిన్ మనకు బాడీలో ఉండేటువంటి పెయిన్స్ తగ్గడానికి కూడా ఈ మిరియాలు చాలా బాగా పనిచేస్తాయి. కాబట్టి కొన్ని గ్రూప్ ఆఫ్ డ్రగ్స్ శూలప్రశమన ద్రవ్యాలుగా చెప్పబడినాయి, అందులో ఈ మిరియాలు కూడా ఒకటి అనమాట. సో ఈ 3 కేటగిరీస్ గుర్తుపెట్టుకుంటే మీకు చాలా మంచిగా ఉంటుంది. తర్వాత విషజ్ఞ అంటే శరీరంలో ఉండేటువంటి విషాలు కూడా బయటికి పంపడానికి చాలా బాగా పనిచేస్తుందని చెప్పేసి ఈ గణాల్లోకి చేర్చడం అనేది ఒక ఆయుర్వేద వైద్యంలోనే ఇంత విశిష్టమైనటువంటి, ఇంత డీప్ క్లాసిఫికేషన్ అనేది ఒక ఆయుర్వేద వైద్యంలోనే చూస్తాం. జనరల్గా ఏంటంటే పబ్లిక్కి ఎలా అలవాటు అయిపోయిందంటే ఆయుర్వేదం అంటే ఏదో సింపుల్గా 2 చిట్కాలు చెప్తారు, అవి చాలే అని అలా అంత ఈజీగా తీసుకుంటున్నారు. ఏదో మనకి గుడిలో పూజారి గారు ఏవో 2 మాత్రలు ఇస్తారు, కస్తూరి మాత్రలు అని, అవి వాడుకుంటే చాలే, ఆయనకి డబ్బులు కూడా ఇవ్వక్కర్లేదు, ఆయన ఎలా బతుకుతారు, మనకు అక్కర్లేదు అనేటువంటి ఒక రాంగ్ కాన్సెప్ట్లో ప్రజలు ఉండడం అనేది మన అద్భుతమైనటువంటి, అమూల్యమైనటువంటి ఆయుర్వేద వైద్యానికి ప్రజలలో ఉండేటువంటి ఆ విషయ స్పందన, ప్రజలు రిసీవ్ చేసుకోవడం చాలా తక్కువగా ఉండడం అనేది చాలా బాధగా అనిపిస్తుంది. అదే మీరు బయట పాశ్చాత్య వైద్యం దగ్గరికి వెళ్ళినప్పుడు డబ్బులు చాలా కట్టాలి, వాళ్ళు చేసే టెస్ట్లకి చాలా ఖర్చు అవుతుంది, వాళ్ళు చేసే ఆపరేషన్స్ అయితే లక్షలు అవుతాయి. అదే ఆయుర్వేద వైద్యం అంటే మనకి చాలా చులకన, ఇదేమి పనికిరాదులే, ఇదేదో మన ఇంట్లోదేగా అని చాలా చులకన. కానీ మన ఇంట్లోదే, కానీ మనం తెలుసుకోవాలిగా. అమ్మ చాలా ఇంట్లోనే ఉంటుంది, కానీ అమ్మ గొప్పతనం మనం తెలుసుకోవాలి. అమ్మ నుంచి ఏ రకమైనటువంటి మన లాభాలు పొందాలి అనేది, అమ్మ నుంచి ఎటువంటి దీవెనలు పొందాలనేది కూడా మనం అర్థం చేసుకుంటేనే అమ్మకి మనకి ఉన్నటువంటి అనుబంధం కోఆర్డినేట్ అవుద్ది. సో తల్లిని చులకన చేస్తే మీరు ఎలా అయితే నష్టపోతున్నారో, ఆయుర్వేదాన్ని దూరం చేసుకోవడం వలన కూడా మీరు అలా నష్టపోతున్నారు. కాబట్టి ఆయుర్వేదం మీద అభిమానం పెంచుకోండి, గౌరవం పెంచుకోండి, అప్పుడే అది మీకు చాలా బాగా పనిచేస్తుంది. ఎందుకంటే అది మహర్షుల నుంచి, ఒక మహర్షుల మేధస్సు నుంచి, మహర్షులు ఎంతో తపస్సు చేసినటువంటి వచ్చినటువంటి వైద్యం, దేవ వైద్యం. అంటే దేవలోకంలో ఇంద్రుడి దగ్గర ఉన్నటువంటి వైద్యాన్ని మహర్షులు చాలా కష్టపడి మనందరి కోసం భూమి మీదకి తీసుకొచ్చి మనకు అందించారు. సో అంత గొప్ప వైద్యాన్ని మనం ఇంత చులకనగా చూడడం వల్లనే మన ఆరోగ్యంలాగా తగలబడిపోతుంది అనిపిస్తుంది. ఎందుకంటే ఇన్ని భయంకరమైన వ్యాధులతో మనం బాధపడాల్సిన అవసరం లేదు. మన ఆలోచన విధానంలో, మన రిసీవింగ్, మన పర్సెప్షన్ కూడా కరెక్ట్గా మార్చుకుంటేనే మనం ఆరోగ్య దిశగా మంచి పయనం అనేది జరుగుతుంది. కాబట్టి కఠినమైనటువంటి విషయమైనా సత్యం, కాబట్టి సత్యం ఎప్పుడు కూడా నిష్కర్షగా ఉంటుంది, వినడం కష్టంగా ఉంటుంది, కానీ ఇట్స్ ట్రూ. కాబట్టి ఇప్పుడు కాకపోతే విని రోజంతా మీరు ఆలోచించుకున్నా, మీరు రియలైజ్ అయ్యి ఆయుర్వేదాన్ని కరెక్ట్గా ఆచరిస్తే మీరు ఆరోగ్యం పొందాలనే నా ఉద్దేశం, అంతమించి నాకేం అక్కర్లేదు. సో అందుచేత ఈ మిరియాలు అనేవి అంత గొప్పగా, అంత మంచి క్లాసిఫికేషన్లో ఉన్నాయనేది మీరు అర్థం చేసుకోండి. దీపనీయ గణంలో చెప్పబడింది, శూలప్రశమన గణంలో చెప్పబడింది, విషజ్ఞ గణంలో చెప్పబడింది, క్రిమిజ్ఞ గణంలో చెప్పబడింది. సో ఇంత మంచి గుణాలు ఉన్నటువంటి మిరియాలు మనం వంటింట్లో బామ్మ చెప్పిన ఒక్క రొంపకి పాలలో మరిగించుకోవడం అనేది కాకుండా ఇన్ని రకాలుగా మనం ఫలితాలు పొందవచ్చు అనేది చాలా ఆసక్తికరమైనటువంటి విషయం. కాబట్టి అవన్నీ కూడా తెలుసుకుందాం. సో మెయిన్గా దీని బొటానికల్ నేమ్ ఏంటంటే, మనకి మిరియాల గురించి సైంటిఫిక్ స్టడీ ఏంటో కూడా తెలుసుకుందాం. ఎందుకంటే ప్రతిదీ సైంటిఫిక్గా అనలైజ్ చేసుకుంటే మనకి మైండ్ కూడా సెట్ అవుతుంది. దీని మీద మనం వాడే దాని మీద చాలా నమ్మకంతో వాడతాం. సో నమ్మకం, విశ్వాసం అనేది ప్రతి దాంట్లో ఉంటే మనం డెఫినెట్గా దానివల్ల ఫలితాన్ని బాగా పొందగలం. కాబట్టి దీని సైంటిఫిక్ స్టడీ ఏంటంటే, దీని బొటానికల్ నేమ్ పైపర్ నైగ్రమ్. సో బోటనీ వాళ్ళు దీని పేరు పైపర్ నైగ్రమ్గా చెప్పారు. అలాగే దీని ఫ్యామిలీ ఏంటంటే పైపరేసే ఫ్యామిలీ. సో ఈ పైపరేసే ఫ్యామిలీలు ఏంటంటే అన్నీ కూడా తీగల్లాగా పాకుతూ ఉంటాయన్నమాట. సో మనకి తమలపాకు తీగలు ఎలా ఉంటాయో, మిరియాలు, పిప్పళ్ళు, వీటికి సంబంధించిన తీగలన్నీ కూడా ఇంచుమించు అదే ఆకుల్లో ఉంటాయి. సో ఇది ముఖ్యంగా ఎక్కడ పండుతుంది అంటే నీలగిరి ప్రాంతాలు, తర్వాత కర్ణాటక, కేరళ, ఈ ప్రాంతాల్లో మిరియాలు ఎక్కువ ఉంటాయి. మన కేరళలో మనం ప్రయాణం చేస్తున్నప్పుడు, ట్రైన్లో వెళ్తున్నప్పుడు ఆ గాలి కూడా కొండల మీద నుంచి చల్లటి గాలి వస్తుంటుంది. ఆ గాలిలో ఈ మిరియాలు, ఈ పిప్పళ్ళు, వీటన్నిటికి సంబంధించిన ఆ సువాసనలు మనల్ని స్వాగతం చెప్తున్నట్టుగా మన కేరళ వెళ్తున్నప్పుడు స్టార్టింగ్లోనే పాల్ఘాట్ దగ్గర నుంచి ఆ స్మెల్ మనల్ని, ఆ సువాసనతో కూడినటువంటి సుమధురమైనటువంటి ఆ సువాసనలు మనకి కేరళకి స్వాగతం చెప్తున్నట్టుగా
ఆ ఫీలింగ్ చాలాసార్లు మేము ఫీల్ అయ్యాం. సో అందుచేత మీరు కేరళ వెళ్ళినప్పుడు ఈ సుగంధ ద్రవ్యాల సువాసనను పీల్చడం మాత్రం మర్చిపోకండి. ఆ వాసన పీల్చినా మనకి చాలా ఇమ్యూనిటీ పెరుగుతుంది, చాలా ఆరోగ్యం కలుగుతుంది. కాబట్టి అంత గొప్ప విషయాలు మన ఆయుర్వేద వైద్యంలో ఉన్నాయి. మనం వాడేటువంటి వంటింట్లో వాడేటువంటి వైద్యంలో ఎన్నో సీక్రెట్స్ ఉన్నాయి. కాబట్టి అవన్నీ కూడా ఇప్పుడు ఈ మిరియాల గురించి ఇంకా వివరంగా తెలుసుకుందాం. సో ముఖ్యంగా ఏంటంటే మిరియాల్లో ఉండేటువంటి సైంటిఫిక్ రీసెర్చ్లో ఉండేటువంటి పాయింట్స్ ఏంటంటే ఇందులో కాల్షియం బాగుంటుంది, ఫైబర్ బాగుంటుంది, ఆ తర్వాత ఇంకా మంచి ఎసెన్షియల్ ఆయిల్స్ ఉన్నాయి ఇందులో. సో మన ఆయుర్వేదం ద్రవ్యాలన్నీ కూడా అందులో ఉన్నటువంటి ఎక్స్ట్రాక్ట్స్ ఆయిల్స్ ఇస్తున్నారు. సో ఆయిల్స్ని రీసెర్చ్గా మనం చేసి ఏ వ్యాధులు ఎలా పనిచేస్తుంది, క్యాన్సర్ మీద పనిచేస్తుందా, మోకాళ్ళ అరుగుదల పనిచేస్తుంది, ఇలా చాలా రీసెర్చ్ జరుగుతుంది. సో అందులో ఏంటంటే ఈ ఆయిల్స్ అలా పనిచేస్తాయి అన్నమాట. సో ఇంకా గొప్ప విషయం ఏంటంటే ఈ మిరియాలను ఉపయోగించి మనం ఏ వ్యాధుల్ని మనం నివారించుకోవచ్చు, ఏ ఔషధాల్లో ఈ మిరియాలు ఉన్నాయని చెప్పేసి మనం తెలుసుకుంటే ఇంకా దాని గురించి సమగ్ర వివరణ అనేది తెలుస్తుంది. కాబట్టి మిరియాలతోటి మరీచాదివటి అని చెప్పేసి ఉంటుంది. తర్వాత త్రికటుకాల్లో తయారు చేసినటువంటి లేహ్యాలు ఉన్నాయి, త్రికటుకాలతో తయారు చేసినటువంటి సిరప్స్ ఎన్నో ఉన్నాయి, దశమూల కట్టుత్రయి, తర్వాత ఇలాంటి సిరప్స్ ఉన్నాయి. తర్వాత తేకరాజ అని చెప్పేసి ఒక యోగం ఉంది. సో ఇలాగా రకరకాల యోగాలు కూడా మనకి ఉన్నాయి. సో వీటితో పాటుగా మరీచాదివటి అనేది జనరల్గా కూడా చూస్తూ ఉంటాం. ఇంకా అద్భుతమైనటువంటి విషయం ఏంటంటే ఈ మిరియాలను ఉపయోగించి మనం సౌందర్యాన్ని కూడా పెంచుకోవచ్చు. అది ఎలా అంటే మిరియాలని చక్కగా మెత్తగా దంచేసేసి ఆ దంచినటువంటి పేస్ట్ని దానిలో కొంచెం మనం తేనె కూడా కలిపేసేసి దానికి తలకి ప్యాక్ లాగా అప్లై చేసుకుంటే బట్టతల వాళ్ళకి బట్టతల ప్రివెంటివ్గా పనిచేస్తుంది. తర్వాత ఏంటంటే అలా కొన్నాళ్ళ పాటు అలా మిరియాలని అప్లై చేస్తూ ఉంటే కొన్నాళ్ళ పాటు వెంట్రుకల కుదుళ్ళలో నుంచి వెంట్రుకలు కూడా జనరేట్ అవ్వడం అనేది చూస్తూ ఉంటాం. సో దానికి కొంచెం జాగ్రత్తలు తీసుకోవాలి. ముందుగా తైలంతో తలంతా కూడా మసాజ్ చేసుకుని తర్వాత ఈ మిరియాలతో చేసినటువంటి ప్యాక్ని అప్లై చేస్తే మళ్ళీ కొత్త వెంట్రుకలు రావడానికి కూడా అవకాశం ఉంది. అలాగే కొంతమందికి ఈ మీసాలు ఇవి రాలిపోయిన వాళ్ళు ఉంటారు కదా, వాళ్ళకు కూడా ఇలా మిరియాల చూర్ణాన్ని కొంచెం తేనె కలిపి అప్లై చేసుకుంటే కనుక అక్కడక్కడ పేను కొరుకుడు అంటారు కదా, అట్లా ఉన్న వాళ్ళకు కూడా ఇది చాలా అద్భుతమైనటువంటి యోగంగా బాగా పనిచేస్తుంది. సో మిరియాలతోటి మన సౌందర్యం, ముఖ్యంగా వెంట్రుకలు రాలిపోవడం అనేది చాలా మందిలో చూస్తున్నాం కాబట్టి దానికి కూడా ఇది చాలా బాగా పనిచేస్తుంది. ఈ మిరియాలను ఉపయోగించి ఏ రకమైనటువంటి వ్యాధుల్లో మనం ఎలా నివారణ పొందవచ్చు, తర్వాత ఏంటంటే ఏ రకంగా ఔషధంలాగా తయారు చేసుకోవాలనేది కూడా ఇవాళ ఈ కార్యక్రమంలో వివరంగా తెలుసుకుందాం. ముఖ్యంగా దగ్గు. సో దగ్గు ఉన్న వాళ్ళకి ఏం చేస్తే మిరియాలను ఎలా ఉపయోగించుకోవాలి, సో మిరియాలు వాడుకుంటే తగ్గుద్ది, కానీ ఎలా వాడుకుంటే సేఫ్గా ఉంటుంది, ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా ఉంటాయి కూడా మనం వివరంగా తెలుసుకోవాలి. కాబట్టి దానికి కావాల్సింది ఏంటంటే మిరియాలు ఒక 10 గ్రాముల చూర్ణం తీసుకోండి, దానిలో కొంచెం ఒక 10 గ్రాములు పంచదార పొడి వేసుకోండి, దానిలో కొంచెం ఒక 5 గ్రాముల నెయ్యి వేసుకోండి. సో ఈ 3 కలిపేసేసి పేస్ట్ లాగా చేసేసుకుంటే కొంచెం తేనె కూడా వేసుకోండి, లేదా అన్నీ కలిపి మిక్సీ వేసేసుకున్నా సరిపోతుంది. మిక్సీ వేసేస్తే అంత థిక్ పేస్ట్, అంటే చిక్కగా ఉండేటువంటి పేస్ట్ లాగా తయారవుతుంది. సో దాన్ని ఇలా ఒక బౌల్లో తీసుకుని మన కుంకుడు గింజంత పరిమాణంలో ఒక్కొక్క ట్యాబ్లెట్ లాగా ఇలాగ చేతితోటి ఇలాగ నలుపుకుంటూ చేసేసేయండి. చేస్తే దాన్ని మనం బుగ్గను పెట్టుకుని చప్పరిస్తూ ఉంటే డెఫినెట్గా దగ్గున్న వాళ్ళకి చాలా ఉపశమనంగా ఉంటుంది. ముఖ్యంగా రాజయక్ష్మ పేషెంట్స్కి కూడా బలం పెరగడానికి, ఊపిరితిత్తుల్లో బలం పెరగడం అనేది, రాజయక్ష్మ అంటే టీబీ, ట్యూబర్క్లోసిస్ అంటాం కదా, సో వాళ్ళకి చాలా అవసరం. కాబట్టి అలాంటి వాళ్ళకి బాగా పనిచేస్తుంది. కాకుండా మామూలుగా రెగ్యులర్ కాఫ్ ఉన్న వాళ్ళకి కూడా ఈ మిరియాల చూర్ణంని ఉపయోగించడం వలన రెగ్యులర్ కాఫ్ ఉన్నా కానీ ఒక వారం రోజులు వాడేసరికి మీకు ఊపిరితిత్తుల బలం పెరుగుద్ది, ఫ్లమ్ అంతా ఆరిపోతుంది, తలనొప్పులు అలాంటివి ఏమన్నా కూడా తగ్గడానికి అవకాశం ఉంది. ఇంకొకసారి మళ్ళీ చూద్దాం. అది ఎలా అంటే మిరియాలు ఒక 10 గ్రాములు తీసుకుని మెత్తగా ముందు మిక్సీలో పౌడర్ చేసేసుకోండి, దానిలో లాస్ట్లో కొంచెం ఒక 10 గ్రాములు పంచదార కూడా వేసేసి పౌడర్ చేసుకోండి, అందులో ఒక 2 స్పూన్లు తేనె వేసుకోండి, ఒక 2 స్పూన్లు నెయ్యి వేసుకోండి. సో అన్నీ కలిపేసేసి మళ్ళీ ఒకసారి మిక్సీ తిప్పేస్తే, ఒకవేళ మిక్సీ తిరగదు పాడవద్దు అనుకుంటే మీరు మామూలుగా తీసేసి ఒక బౌల్లో వేసుకుని అన్నీ కలిపేసేసి పప్పు గుత్తోటి ఇలాగా చేసేసుకుంటే, అంటే ఆయుర్వేదంలో ఏంటంటే మనం రుబ్రోలు ఇవన్నీ మర్దనం గుణవర్ధనం అని చెప్పేసి అలా చేయడం అనేది మన ఆనవాయితీ. ఇప్పుడు అవన్నీ మనకు అవకాశం లేదు కాబట్టి మన ఇంట్లో రుబ్రోలు ఇలాంటి దంచే దాంట్లో అన్నీ కలిపేసేసి దంచేసి అన్ని పేస్ట్ లాగా కలిసిపోతాయి. సో చిన్న ముద్దలా తయారవుతుంది. దాన్ని చిన్న చిన్న కుంకుడు గింజంత పరిమాణంలో ట్యాబ్లెట్స్ లాగా చేతితోటే చుట్టేసుకోండి.
సో మీ ఇంట్లో వాళ్ళ కోసం మీరే చక్కగా మంచి ఫార్మసీ, ఆయుర్వేద ఫార్మసీని మీరు తయారు చేసుకుంటున్నట్టు. సో దాన్ని మీరు రోజుకి కనీసం ఒక 5-6 సార్లు బుగ్గన పెట్టుకుని చప్పరిస్తూ ఉంటే కాఫ్, దగ్గు తగ్గడానికి చాలా బాగా పనిచేస్తుంది. అలాగే టీబీ పేషెంట్స్కి ట్యూబర్క్లోసిస్ అంటాం, తర్వాత రాజయక్ష్మ అంటాం ఆయుర్వేదంలో, అలాంటి వాళ్ళకి ఊపిరితిత్తులు డ్రైనెస్ వచ్చేసి ఊపిరితిత్తులు అంతా కూడా బలం లేకుండా ఇలా వేళ్లాడిపోయినట్టుగా తయారవుతారు. సో అలాంటి వాళ్ళకి ఈ కఫ్ అంతా తగ్గేలాగా, ఊపిరితిత్తులు బలం పెరిగేలాగా ఈ మిరియాల చూర్ణం బాగా పనిచేస్తుంది. కాబట్టి ఇది మీరు తప్పనిసరిగా ట్రై చేయండి. ఇంకొక అద్భుతమైనటువంటి మిరియాలతో చేసుకునేటువంటి యోగం ఏంటంటే అది ముఖ్యంగా గుండె జబ్బుల వాళ్ళకి పనిచేస్తుంది. సో గుండె జబ్బుల వాళ్ళకి కూడా మిరియాలను ఎలా ఉపయోగించుకోవాలనేది చాలా ఆసక్తికరమైనటువంటి విషయం. దానికి సింపుల్గా ఏంటంటే నేను ఎప్పుడు ఆయుర్వేద వైద్యురాలుగా చాలా చెప్తూ ఉంటాను. ఎప్పుడు కూడా అమృత మొక్క, గుడూచి మొక్క అనేది చాలా అద్భుతమైనటువంటి ఔషధ విలువలు ఉన్నటువంటి మొక్క. సో ఆ గుడూచి మొక్కని తీసుకుని దాని చూర్ణం తీసుకోండి, గుడూచి చూర్ణం తీసుకోండి. మీరు ఒకవేళ చేసుకోవడానికి అవకాశం లేకపోతే మీరు బయటైనా తీసుకోవచ్చు, లేదా మీకు ఓపుకుంటే గుడూచి కాడ తీసుకొచ్చేసేయండి. తీసుకొచ్చేసి చిన్న చిన్న ముక్కలుగా కట్ చేసేసి ఎండలో ఆరబెట్టేసేసి కొన్ని రోజులకి అంతా ఆరిపోయి ఫైన్ గట్టిపడిపోయినటువంటి చిన్న చిన్న పీసెస్ తయారవుతాయి. సో అది మిక్సీలో చిన్న జార్లో వేస్తే మీకు ఫైన్ పౌడర్ తయారవుతుంది. సో మనం తయారు చేసుకున్న ఆకుల నుంచి, కాడ నుంచి తయారు చేసుకున్న గుడూచి ప్లాంట్ చాలా అద్భుతంగా పనిచేస్తుంది. అలా కాని పక్షంలో, అలా కుదరని పక్షంలో బయట కూడా మార్కెట్లో గుడూచి చూర్ణం దొరుకుతుంది. తిప్పతీగ చూర్ణం అంటే ఇస్తారు షాప్ వాళ్ళు. సో అది ఒక 50 గ్రాములు తీసుకోండి. అందులో సమాన పరిమాణంలో ఈ మిరియాలు కూడా పౌడర్ వేసేసుకుని రెండు కలిపేసేసుకుని చక్కగా తేనెతో కలిపి పేస్ట్లా చేసుకుని తాగొచ్చు, లేదా మజ్జిగలో కలుపుకుని తాగండి. ఇలా తాగడం వలన ప్రతిరోజు మీకు గుండె జబ్బులు ఉన్న వాళ్ళకి పనిచేస్తుంది. గుండె జబ్బులు మేజర్గా పెరగకుండాను పనిచేస్తుంది, అంటే కార్డియాక్ అరెస్ట్ వరకు వెళ్లకుండా పనిచేస్తుంది. ఇమ్యూనిటీ పెరుగుద్ది, వ్యాధి నిరోధక శక్తి పెరగడం వల్ల హార్ట్ పేషెంట్స్కి ఎప్పుడన్నా కొంచెం రిస్క్ అయినా మళ్ళీ తిప్పుకుని సర్వైవ్ అవ్వడానికి అవకాశం ఉంది. ఇప్పుడు ప్రజెంట్గా జరుగుతున్నది ఏంటంటే వైద్యంలో హార్ట్ ప్రాబ్లం రాకుండానే ఇన్వెస్టిగేషన్స్లో హార్ట్ ప్రాబ్లం ఉందేమో అనుకుని వెళ్ళడం వలన వాళ్ళు ఇంకా ఏవో చేస్తారు. ఇంకా నా గుండె అని అలా పట్టుకుని తిరిగి కార్డియాక్ అరెస్ట్ కింద మారుతుందో అని చెప్పేసి పేషెంట్స్కి ఒక రకమైనటువంటి టెన్షన్. సో కార్డియాక్ అరెస్ట్ అయిందంటే వాళ్ళు అసలు మళ్ళీ సర్వైవ్ అవ్వడం అనేది చాలా తక్కువ మందిలో చూస్తున్నాం. సో అలాంటి రిస్క్ లేకుండా ఇక్కడ ఉండేటువంటి ఫ్లమ్ అంతా ఆరిపోవడం వలన మనకి శరీరంలో ఏంటంటే వైరల్ ప్రాబ్లమ్స్కైనా ఇలాగా ఎమర్జెన్సీగా ఏదన్నా మనం సర్వైవ్ అవ్వలేకపోతున్నాం, హాస్పిటలైజ్ అయినాక మళ్ళీ తిరిగి ఇంటికి రాలేకపోతున్నాం అంటే మెయిన్ కారణం మనలో ఎక్కువగా ఉన్నటువంటి కఫం. సో ఆ కఫం కట్ చేసేసి బయటికి పంపించడానికి ఈ గుడూచి, మరీచ యోగం చాలా బాగా పనిచేస్తుంది. కాబట్టి మరీచ అంటే మిరియాలు. సో ఈ రెండిటికి సంబంధించినటువంటి కాంబినేషన్ మీరు పొద్దున్నే లేచి వెంటనే గోరువెచ్చటి నీళ్ళల్లో కలుపుకుని ఒక 1/2 స్పూన్ పరిమాణంలో తాగొచ్చు. మళ్ళీ రాత్రిపూట పాలల్లో మరిగించుకుని తీసుకోవచ్చు. సో 2 పూట్ల తీసుకుంటే మీ గుండె పదిలంగా ఉన్నట్లే. సో ఇంత మంచి అద్భుతమైనటువంటి మెడిసిన్ మనం ఇంట్లోనే చేసుకోగలిగినప్పుడు ఇంకా ఆ మందులని, ఆ ఇన్వెస్టిగేషన్స్ అని అంత భయపడుతూ బ్రతకాల్సిన అవసరం లేదు. కాబట్టి సింపుల్గా మీరు మిరియాలను ఉపయోగించే మీ గుండెని మీరు పదిలంగా కాపాడుకోవచ్చు. తర్వాత మరి ఇంకా ఏ రకమైనటువంటి యోగాలు చేసుకుంటే ఈ మిరియాలను ఉపయోగించుకుని మన ఆరోగ్యాన్ని ఎలా మెరుగుపరుచుకోవాలంటే ఇంకొక ఆసక్తికరమైనటువంటి యోగం ఉంది. అదేంటంటే చాలామంది ఎంత తిన్నా తినకపోయినా ఎప్పుడు అలా సన్నగా ఉంటారు, అలా ఎండిపోయినట్టుగా వంగిపోయి నీరసంగా అలా బతికేస్తూ ఉంటారు. సో అలాంటి వాళ్ళకి అద్భుతమైనటువంటి విషయం ఏంటంటే ఈ మిరియాలు రోజు ఒక 10 మిరియాలు తీసుకుని ఆ 10 మిరియాలని ఒక తమలపాకు 2 తమలపాకుల్లో చుట్టేసేసి అవి బొగ్గను పెట్టుకుని నెమ్మదిగా నవ్వులుతూ మొత్తం మింగేసేస్తే ఆ రసము, తమలపాకు, మిరియాల రసం 2 కలిపి ఒక్కసారి కడుపులోకి వెళ్ళాలి. అలా వెళుతూ అలా కొన్నాళ్ళ పాటు 2 నెలల పాటు కనుక మీరు ఆ యోగం ట్రై చేస్తే డెఫినెట్గా మీకు ఆకలి బాగుంటుంది. ఆకలితో పాటుగా మీకు ధాత్వగ్నులు కూడా పెరుగుతాయి. అంటే శరీరంలో ధాతువుల్లో అగ్ని లోపించడం వలన చాలామంది తీసుకునేటువంటి ఆహారం రసంగానే ఉండిపోతుంది, తర్వాత మాంసం కింద పరిణామం చెందదు. సో మాంసం కింద మజిల్ టిష్యూ కింద ఫామ్ అవ్వాలన్నా, మీలో మెటబాలిక్ యాక్టివిటీని పెంచుకోవాలన్నా కూడా మిరియాలు, తమలపాకులు కలిపినటువంటి ఆ రసం నవ్వులుతూ ఉంటే గనక అది మీకు లోపలికి వెళ్ళి మీలో ఆకలిని పెంచుతుంది. అలాగే శరీరంలో ఉండేటువంటి 7 రకాల ధాత్వగ్నుల్లో కూడా సరైనటువంటి ప్రమాణంలో యాక్షన్ జరగడం వల్ల మెటబాలిక్ యాక్టివిటీ బాగుండటం వల్ల డెఫినెట్గా వెయిట్ పెరుగుతారు. సో వెయిట్ తక్కువ ఉన్న వాళ్ళు ఏం బెంగపడక్కర్లేదు.
సో రోజు ఒక 5 నుంచి 10 మిరియాలు తీసుకోండి. 10 అంటే కొంతమందికి వేడి చేస్తుంది కాబట్టి 5 మిరియాల నుంచి స్టార్ట్ చేయండి, క్రమక్రమంగా పెంచుకుంటూ వెళ్ళండి. సో తమలపాకులో మనం ఎలా అయితే ఒక్కపొడి వేసి నవ్వులుతామో అలాగే ఈ మిరియాలు కూడా వేసేసి నవ్వులుతూ ఉంటే అది దానివల్ల మీకు వెయిట్ పెరగడానికి ఉపయోగపడుతుంది. ఇది తిన్నాక ఏమైనా నోరు కారంగా ఉన్నా ఏమైనా ఇబ్బంది ఉన్నా ఒక స్పూన్ తేనె వేసుకుని చప్పరిచ్చేస్తే సరిపోద్ది. తేనెకి అవకాశం లేనప్పుడు కొంచెం బెల్లం వేసుకుని చప్పరిచ్చేస్తే మీకు అది వెంటనే లోపల ఉన్నటువంటి ఆ కారానికి సంబంధించినంత సెట్ అయిపోతుంది కాబట్టి మీరు బాగుంటుంది. సో రోజు వాడాలన్నా భయం పోతుంది. లేకపోతే బాబాయ్ కారం వచ్చేసింది, నోరంతా అంత కారం ఎవరు పడతారు, లేకపోతే వేడి చేసేసింది, ఇట్లా చిన్న చిన్న కారణాలు చెప్పేసి ఆయుర్వేదానికి దూరం అవ్వకుండా మీ మైండ్ని సెట్ చేసుకోండి. ఎందుకంటే ఇంత సింపుల్గా మీరు వెయిట్ పెరగడానికి ఇంత మంచి యోగం ఉన్నప్పుడు చిన్న చిన్న కారణాలు, అది నోరు కారంగా ఉందనో లేకపోతే వేడి చేసిందనో ఇంకోటి పెట్టేసి ఆపుకోవడం కరెక్ట్ కాదు కదా. ఒక 2 నెలలు ట్రై చేయండి. ఇంకా దాంతోపాటు ఇంకేదైనా అవసరమైతే అశ్వగంధ లేహ్యం, ఇంకా అద్భుతమైనటువంటి మెడిసిన్స్ కూడా ఉన్నాయి ఆయుర్వేదంలో. ఇంకా పంచకర్మ చికిత్సలు అయితే వెయిట్ వారం రోజుల్లోనే పెరిగేలాగా మంచి మంచి ఫార్ములేషన్స్ ఉన్నాయి. సో అవన్నీ కూడా మీరు ఆసక్తిగా తెలుసుకుని అవన్నీ ఆచరిస్తే ఎటువంటి మందులు లేకుండా ఎనబాలిక్స్ అని అవన్నీ ఇవన్నీ బయట హార్మోన్స్ అని ఇవన్నీ ఇస్తారు. వాటి వల్ల చాలా సైడ్ ఎఫెక్ట్స్, ఎంత సైడ్ ఎఫెక్ట్స్ అంటే అవన్నీ కూడా చాలా రకాల జబ్బులు రావడంతో పాటుగా ప్రమాదకరమైనటువంటి క్యాన్సర్ కూడా వస్తుంది. కాబట్టి భావప్రకాష్ గారు చెప్పిందనమాట, మనకి సాధారణంగా పెరుగు తీసుకుంటే రంప పెరుగుతుంది అనుకుంటాం, కానీ అలా కాకుండా ఈ మిరియాల పౌడర్ తీసుకుని అందులో కొంచెం తేనె కొంచెం పెరుగు కలిపి ప్రతిరోజు కనుక తీసుకుంటే మీకు ఎప్పటి నుంచో ఉన్నటువంటి క్రానిక్ రైనైటిస్ అంటాం కదా, రంప, ఎప్పటి నుంచో ఉన్నటువంటి దీర్ఘకాలికమైనటువంటి రంప కూడా తగ్గేలాగా ఈ ఫార్ములా చాలా బాగా పనిచేస్తుంది. అది ఎలా అంటే ఒక అర స్పూన్ పౌడరు మిరియాల పొడి తీసుకోండి, అందులో 1 స్పూన్ పెరుగు కలుపుకోండి, అందులో 1 స్పూన్ తేనె కలుపుకోండి. సో ఈ 3 కలిపేసేసి పేస్ట్లా చేసుకుని పొద్దున్నే లేచిన వెంటనే పరగడుపుని కనుక మీరు తీసుకోవడం మొదలు పెడితే మీకు ఎప్పటి నుంచో ఉన్నటువంటి క్రానిక్ రైనైటిస్ లేదా పీనస్ వ్యాధి అంటాం ఆయుర్వేదంలో, లేకపోతే ఎప్పటి నుంచో ఉన్నటువంటి రంప అంటాం, ఇవన్నీ కూడా తగ్గడానికి, అంటే మెయిన్గా అప్పర్ రెస్పిరేటరీ ట్రాక్లో కలెక్ట్ అవుతున్నటువంటి ఫ్లమ్ని మనం స్టార్టింగ్లోనే తగ్గించుకోవడానికి ఈ సింపుల్ ఫార్ములేషన్, అంటే పెరుగు, మిరియాల చూర్ణం, కొంచెం తేనె కలిపేసేసి ప్రతిరోజు కనుక తీసుకుంటే మీకు డెఫినెట్గా ఇది మీలో ఇమ్యూనిటీ పెంచడంతో పాటుగా ఈ క్రానిక్ రైనైటిస్ ప్రాబ్లం తగ్గడానికి కూడా చాలా బాగా పనిచేస్తుంది. ఇంకొక గొప్ప విషయం ఏంటంటే ఈ మిరియాలు సినానిమ్, అంటే మరీచం అంటాం. మరీచం అంటేనే దాని సినానిమ్లోనే మనకేంటంటే విషాన్ని పోగొట్టేది అనేటువంటిది దాని పేరు అనమాట. సో మిరియాలకి ఉన్నటువంటి పేరుల్లో మరీచం అంటే మనలో ఉండేటువంటి విషాలను పోగొట్టేది. అసలు అది ఎంత గొప్ప విషయం అండి. మనం ఆహారంలో తీసుకునేటువంటి రోజువారీ వేసుకునేటువంటి వంటింటికి సంబంధించిన విషయాల్లో వస్తువుల్లోనే మన బాడీలో తెలియకుండా కలెక్ట్ అయినటువంటి పాయిజన్స్ కానీ టాక్సిన్స్ కానీ బయటికి పంపించేటువంటి గుణం ఉండడం నిజంగా చాలా గొప్ప విషయం కదా. ఎందుకంటే ఇప్పుడు లేటెస్ట్ రీసెర్చ్ ఏం చెప్తుందంటే మీ శరీరంలో పేర్కొన్నటువంటి డిపాజిట్స్ కానీ టాక్సిన్స్ కానీ వీటి వల్లనే వ్యాధులు వస్తున్నాయి, ఇమ్యూనిటీ తగ్గుతుంది అనేది లేటెస్ట్ రీసెర్చ్. సో ఈ లేటెస్ట్ రీసెర్చ్కి ఆయుర్వేదంలో ఎప్పటి నుంచో కొన్ని వేల సంవత్సరాల నుంచి మనం వాడుతున్నటువంటి ఈ మిరియాలు కూడా అద్భుతంగా సహకరించి మనలో ఉండేటువంటి టాక్సిన్స్ని బయటికి పంపడానికి ఉపయోగపడుతుంది. అంటే నిజంగా చాలా గొప్ప విషయం. హ్యాట్స్ ఆఫ్ టు ఆయుర్వేద అనమాట. సో అంత మంచి ఆయుర్వేదాన్ని మన వంటింట్లో మనం ఆచరించేలాగా మన వాళ్ళు చక్కగా మన కోసం రెడీగా పెట్టారు. సో ఈ హిందూ ధర్మం వంటింటి వైద్యం శీర్షికలో మీరు ముందు ఇంకా మంచి మంచి విషయాలన్నీ తెలుసుకుంటారు. ఇప్పటికి ఈవేళ మిరియాల గురించి తెలిసినవన్నీ కూడా ఈవేళ నుంచే ఆచరించడం మొదలుపెట్టండి. మిరియాలతోటి మనం చారు చేసుకోవచ్చు. మిరియాల చారు అనేది కూడా అందరికీ ఫేమస్సే కదా. తర్వాత మిరియాల పాలు తాగడం అనేది అందరికీ కామన్. సో అలాగే మెయిన్గా మనం ఇంట్లో మన కట్పొంగల్ అని చెప్పేసి చేసుకుంటాం కదా, వెంకటేశ్వర స్వామి కూడా ప్రసాదంగా పెడతారు. సో బియ్యం, పెసరపప్పు, మిరియాలు వేసేసి కట్పొంగల్గా చేసి పెట్టుకుంటాం. ఇవన్నీ ఆహారంలో మిరియాలు వాడుకోవడం అనేది మోస్ట్ కామన్. దాంతోపాటుగా ఇప్పటివరకు నేను చెప్పినటువంటి ఎప్పటి నుంచో ఉన్నటువంటి క్రానిక్ రైనైటిస్ తగ్గడానికి మిరియాలు చాలా బాగా పనిచేస్తాయి. అధిక బరువు తగ్గడానికి చాలా అద్భుతంగా పనిచేస్తాయి. తర్వాత గుండె జబ్బులకి రాకుండాను పనిచేస్తాయి. గుండె జబ్బులు వచ్చిన వాళ్ళు కూడా మిరియాలు ఉపయోగించుకుని ఆరోగ్యాన్ని పెంపొందించుకోవచ్చు. తర్వాత ఇంకా ఏంటంటే
సన్నగా ఉన్న వాళ్ళు కూడా బరువు పెరిగేలాగా ఈ మిరియాలు చాలా బాగా పనిచేస్తాయి. సో దగ్గు ఎప్పటి నుంచో మీకు కొంతమంది అలా దగ్గుతూనే ఉంటారు, హా అని ఎప్పుడు దగ్గుతూనే ఉంటారు. అలా కాకుండా టీబీ పేషెంట్స్ దగ్గినప్పుడు ఆ పక్కన వాళ్ళు కూడా అనుకుంటారు వీడికైనా టీబీ ఉందా ఏంటి ఎప్పుడు ఇలా దగ్గుతున్నారు అని. సో నిజంగానే టీబీ పేషెంట్స్, ట్యూబర్క్లోసిస్ పేషెంట్స్కి కూడా రాజయక్ష్మ అంటాం ఆయుర్వేదంలో, వాళ్ళకు కూడా ఈ మిరియాల చూర్ణాన్ని ఉపయోగించుకుని దగ్గు కూడా తగ్గించుకోవచ్చు. సో ఇంత అద్భుతమైనటువంటి మిరియాల గురించి తెలుసుకున్న విషయాలన్నీ కూడా మీరు ఆచరించండి, మీ చుట్టూ ఉన్న వాళ్ళందరితోటి పంచుకోండి, అందరూ కూడా ఆరోగ్యంగా ఉండేలాగా ప్రయత్నం చేద్దాం. రేపటి కార్యక్రమంలో మరిన్ని మంచి విషయాలు తెలుసుకుందాం. మళ్ళీ కలుద్దాం. థ్యాంక్ యూ.